హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టెక్ గురు. ఇక్కడ ఈ వీడియోలో చూస్తే నేను ఒక ఫైల్ని హోల్డ్ చేసి బిన్లోకి కానీ ఇంకో ఫోల్డర్లోకి కానీ మూవ్ చేసేటప్పుడు అది హోల్డ్ అవ్వట్లేదు అనమాట. సో సమ్ టైమ్స్ ఇట్ ఈస్ హోల్డ్లో ఉంటుంది. ఇందాక ఫస్ట్లో చూసింది అనుకోండి, అదిగో ఇప్పుడు ఇంకో దాంట్లోకి వెళ్ళిపోయింది. సో అట్లా మనం క్లిక్ చేసింది ఒకటైతే యాక్షన్, ఇట్లా మనం ఎంతసేపు టైం వేస్ట్ చేసుకుంటూ కూర్చోగలం. సో నేను ఈ మౌస్ లాజిటెక్ మౌస్ అనమాట. సో లాజిటెక్ మౌస్ దాదాపు ఈ మౌస్ కాస్ట్ 5,000 చిల్లర అనమాట. సో 5,000 పెట్టి కొన్న మౌస్ కరెక్ట్ 1 year తర్వాత ప్రాబ్లం ఇలా ఉంది. ఇది నాకు ఫస్ట్ నుంచి కొన్ని రోజులకే లెఫ్ట్ మౌస్ బటన్ పాడైపోయింది. తర్వాత నేనేం చేశాను, సిస్టంలో లెఫ్ట్ అండ్ రైట్ లెఫ్ట్ చేసుకొని ఎక్కువ మనం లెఫ్ట్ మౌస్ బటన్ యూస్ చేస్తామని సో దాన్ని షిఫ్ట్ చేసుకున్నా. లెఫ్ట్ మౌస్ బటన్కి రైట్ని లెఫ్ట్. సో 5,000 పెట్టి కొంటే డబ్బులన్నీ దండగైనాయి. మళ్ళీ దీంట్లో చాలా ఫంక్షనాలిటీస్ ఉన్నాయి ఈ మౌస్లో. టోటల్ 6 బటన్స్ ఉంటాయి, 3 సిస్టమ్స్కి పే చేయొచ్చు, అట్లా చాలా ఫీచర్స్ ఉన్నాయని 5,000 పోసుకుంటే ఆఖరికి ఇది పరిస్థితి. సో ఈ లాజిటెక్ మౌసెస్కి ఏంటి అంటే డస్ట్ లోపలికి వెళ్ళిన తర్వాత క్లిక్ ఫంక్షనింగ్ బటన్స్ దగ్గర డస్ట్ జామ్ అయినా కానీ ఇవి ఫంక్షన్ ఆగిపోతుంది అనమాట. సో దానికోసం ఇప్పుడు నేను మళ్ళీ WD-40 సొల్యూషన్ అనేది ఒకటి కొని దీన్ని ఓపెన్ చేసి, ఎందుకంటే ఇప్పుడు దీన్ని వారంటీ కూడా అయిపోయింది. సో దీన్ని ఓపెన్ చేసి ఈ లిక్విడ్ బటన్స్ మీద వేసి చూస్తున్నా అట్లన్నా వర్క్ అవుద్దా లేదా అని. సో మళ్ళీ రీఫిట్ చేసిన, బట్ ఈవెన్ దో ఐ ట్రైడ్ ఫర్ బెస్ట్ రిజల్ట్, కానీ వర్క్ అవ్వలేదు. సో లాజిటెక్ మౌస్ కొనేటప్పుడు ఆలోచించండి, ఇది పొరపాటున కింద పడ్డా కానీ ఇంత కాస్ట్ పెట్టి కొంటే మళ్ళీ అది పని చేయకపోతే చాలా ఇబ్బంది అవుద్ది.